したこと覚えてる？ずっと応援してるよ。今忙しいの？ Yeah, yeah, yeah. 東京都渋谷この道まるかえぐい居酒屋앞널 기다리고 있어 김이가 시대로 내 웃긴 친구들 뮤비 다 찍고서 얘 놀러 나왔어 yeah. 한때 널 힘들게 건너지 마 yeah. 괜찮아 야 벌써 2년 전이야 yeah. 맞았다 우린 지금의 관계가 배려한 게 아닐까 이게 완성형인가 봐 yeah. 추억의 소재 연이 변했어 그 안에 비핵은 너에게 말했어 언젠간 한국과 일본에서 날 알아보게 한다고 그 포스터가 된다고 얘도 머리 벌어서 난 여기 날아와 싶어 운명이라고 말해 널 데려간다는 약속들 날마다 코코니 하루 마다 코코니 하루 마다 코코니 하루 마다 코코니 하루 내가 머리 벌어서 웃겨쳐 너를 위해서 내 노력했는데 못 돌아와 고독한 너의 대부 코코니 하루 대부 코코니 하루 변하지 않는 약속은 여기에 있어 yeah. 과거 어떻게 좋게 막 변하네 yeah. 업데이팅에 또 숲이 매번 버리지 않네 yeah. 내리룩처럼 보이는 삶을 살고 있어 yeah. 말했잖아 한국 일본의 팬이 늘었어 yeah. 그래도 고마워 너 덕분인 것 같아 에이시아도 아닌 일본 여자들이 내게 뒤에 막대 익숙해 내 노래 안에도 좋다 주네 네 얘긴 내 다른 여자들이 도키도키하네 영원히 너의 약속 기억할 것 같다 yeah. 내가 잘 되고만 보고 저 시작이 너라서 yeah. 내 너와의 모든 시간을 비추고 있던 결과 yeah. 그 시간을 밟고 올라가서 별이 되가는 나 너도 많이 벌어서 난 여기 날아왔을 거 운명이라고 말해 널 데려간다는 약속들 때마다 꼭